ফাঁচ ওয়াক্তর নমাজ জমাতে ফরি, কোরআন তেলাওয়াত গরি, হাতর মাইজ্জে তসবি আছে। আঁই দুনিয়ার বুজুর্গ ইন হলাইর, আঁর ঘরর বজি অলর হনো হবর নাই। এন্ডইল্যা আমলর দ্বারাই তুঁই জীবনটি আমল গইল্যো, দুধ হাবাই জোঁরা ফালনর ডইল্যে বজি অলে যুদি আমলত লাগাই ন দঅ, ইতারা আঁরারে জাহান্নামত নিবো। খুব খিয়াল গরিবেন, ফর্দা অইয়্যে দুই কিসিম। এক কিসিম ফর্দা অইয়্যে মুসলমানর মাইয়াফোয়া অল ঘরত থাহন। ইয়া মুসলমানর মাইয়াফোয়া অল ঘরত না বাআরে? বাআরে। দ্বিতীয় লম্বর, হনো জরুরত বশত বাইর অন ফইল্যো, বোরহা দি বাইর অন। তো বলে হুজুর, আঁরার দেশর মা বইন অল তো এহন বোরহা ছাড়া বাইর ন অর, বোরহা দি বাইর অর। বর্তমান যুগর মাইজ্জে যুন বোরহা দের উন রহমতর বোরহা না লানতর বোরহা? রহমতর বোরহা হদুন আছে আঁরা দেইক্যি বোয়াইল্যে। বখতিয়ার ফারা বোয়ালিয়ে, আল্লাহু আকবার, জোয়ান হন, বুড়ো হন। মাইয়াফোয়া অলে যিবা শুধু গোডা যেত জাগাত গেলম, অনরা আনোয়ারা থানার মাইজ্জে জাগা ইয়ানত দেইক্যি দে। বোরহা ইবা গদ্দে দে, এক্কান ফুরানা শাড়ি হঅরর মতো, উদ্দি গোডা ঝাফাইবো দে, শুধু চোক্কুন দেহা যাইবো দে, এর ভিতর কি ইবা বুড়ো মানুষ না জোয়ান মানুষ কিয়া টের ফাইতো নয়। হঅদ্দে অইলে কিয়া চোগি চাইতো নয়। ইয়া বর্তমানর যুগর মাইজ্জে চঅন গুই 80 বছইজ্জা বুড়ি, হাঁদর মাইজ্জে বেকো উগ্গো লই, হোয়ালত হোঁড়া লাগাই, ওঁঠ ফালিশ টালিশ দি, এন হোঁট কাটিং বোরহা উগ্গো গত দিয়েরে বাইর অয় দে, অইন্য জনে দেইলে লাইবো দে ইবা কেন হালিয়া ফোরুয়া বিয়া অইয়্যে দে ফাল্লার। কিন্তু এনে চঅ ভিতরি 80-90 বছর অইবো বয়স। ওই বোরহার উদ্দি চাই চাইয়েরে যুনি অনর, ইবা হারো মাইয়াফোয়া, হারো বউ, দোয়ানে দানে বই বইয়েরে নজর দেদ্দে জেনার গুণ ন অর। তে ইবা লানতর বোরহা নয়, এই বোরহা শরীয়তর বোরহা নয়। আল্লাহর পয়গম্বর জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামে ফরমাদ্দে, সমস্ত দুনিয়ার যেতুক্কুন মহিলা আছে, অরু বাড়িত, বড় বাড়িত, যেডে থাকিবো থাক, অন অইতে মউত ফইজ্জন্ত ফুরো জীবনর মাইজ্জে যুদি চাইরগান হাম গরি হনো মাইয়াফোয়ায় হায়াত কাডে, ইবা এন্তেকালর সাথে সাথে আষ্টুয়ান জন্নাতর দরজা খুলা থাইবো, যিন্দি মনে হয় ইন্দি ঢুকিত ফারিবো। 1 লম্বর অক্ত মজিম নমাজান আদায় গরন। দ্বিতীয় লম্বর রমজানর রোজা বছরে একবার আদায় গরন। 3 লম্বর ফর্দা, 4 লম্বর স্বামীর এতাআত গরন। চাইরুয়ান হঅন হনো সম্ভব নয়, শেষদি দুনুয়ানত্তুন সামান্য সময় ইয়ানর মাইজ্জে আল্লায় কিছু হোয়াইলে হোইয়ুম। ফর্দা। যিবা বর্তমান সমাজর মাইজ্জে আঁরাত্তে ঘরত ফর্দা আছে, ইবা ফর্দা নয়। এন এক্কান সময় গেইয়্যে দে বেড়ার ঘর, গরিব মানুষ, আলেম উলামা অলরে দঅত দিয়্যি, হুজুর তারা হানা হাইতো যাইবো দে, মহিলা অল ফাকঘরত্তুন সাম্মর মিক্কা ন আইয়্যি, এক্কান শাড়ি হঅর দুয়ারত লটকাই দিয়্যি। আওয়াজ শুনিবো বুলি হুজুর তারা বেয়াক্কুন ফাকঘরত যাইয়েরে অজির অইয়্যি। এহন অনর কুটি টিঁয়ার ঘর বাঁধি দামি দামি ফর্দা লাগাই দিয়্যি। যেত্তে হুজুর তারা ওয়াজ নসিহত গরি ঘরত হানা হাইতো যায়, বেয়াক্কুন ফাকঘরত্তুন সাম্মর মিক্কা আইয়েরে ফর্দা ইয়ান উল্ডই উল্ডই চায় দে হুজুর ওয়াজ গইজ্জে দে হন্ডে অইলে। ইয়ান ফর্দা না শয়তানর জাল? শয়তানর জাল। এই সমস্ত তালবাহানা ইন দুনিয়াত গইত্তে লাইগ্যো দে মৃত্যুর ফরে চইলতো ন। মুসলমানর মাইয়াফোয়া অলল্লাই নমাজ যেন ফরজ, রোজা যেন ফরজ, প্রত্যেক জিনিসর এডে ভিতরদি ফর্দাও ফরজ। যারার মাইয়াফোয়ায় ফর্দা ন গরের, যারার বজি অলে ফর্দা ন গরের, খিয়াল গরিবা দে বউয়ে জামাইরে জাহান্নামত নিবো, ঝি বাফরে নিবো, বইনে ভাইয়রে নিবো, হনো কিয়ায় বাঁচিবার সুযোগ ফাইতো ন। ফর্দা ফরজ। আঁরার নবী জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে মেরাজ শরীফ গেইয়্যে দে, এডে প্রথমর মাইজ্জে ফেরেশতা অলে আঁরার নবীরে লই গেইয়্যে দে জান্নাতুল ফেরদৌসত। এডে যাইয়েরে দেখেদ্দে এক্কান নূরর কুরসিত উগ্গা মহিলা বই রইয়ে। ইবার সৌন্দর্যই জন্নাতি ইয়ান ঝিলমিল ঝিলমিল জ্বলের। হানর মাইজ্জে দুয়া জলহা, মাথার মাইজ্জে উগ্গা নূরর তাজ। ফেরেশতা অলে হঅদে, হুজুর, মহিলা ইবা অনে চিনন না? তো আঁরার নবী খিয়াল গইজ্জে দে, সর্বপ্রথম তো আল্লাহ তাআলায় দুনিয়াত মানব জাতি সৃষ্টি গইজ্জে দে আদম হাওয়ারে। ইবা হাওয়া আলাইহিস সালাম অইবো দেরি। হঅদে হুজুর, ইবা হাওয়া আলাইহিস সালাম নয়, অনর উম্মতর যেদুক্কুন মহিলা জন্নাতত যাইবো, সমস্ত মহিলা অলর সর্দারনি ইবা অনর হইলজার টুরা মাইয়া হযরত ফাতেমা রাদিয়াল্লাহু তাআলা আনহা। হানর মাইজ্জে যে দুয়া জলহা আছে, ইন হীরা মুক্তার নয়, স্বর্ণর নয়। এই দুনু অইয়ে দে তামাম পৃথিবীর যেদুক্কুন যুবক জন্নাতত যাইবো, সমস্ত যুবক অলর সর্দার, অনর হইলজার টুরা নাতি, ফাতেমার সন্তান হাসান হুসাইন রাদিয়াল্লাহু তাআলা আনহুমা। মাথার মাইজ্জে যে উগ্গা তাজ দেহা যার, ইবা হনো হঅরর তাজ নয়, নূরর তাজ নয়। ইবা অইয়ে দে হযরত ফাতেমার স্বামী হযরত আলী রাদিয়াল্লাহু তাআলা আনহু। ইয়ত্তুন এক্কান শিক্ষণীয় বিষয় আছে দে, তামাম দুনিয়ার যেদুক্কুন মহিলা আছে, সমস্ত মহিলা অলর স্বামী আঁডক, হানক, মিয়রক, রিক্সা চলক, বুনুর মাডত হাম গরক, খেতি হুলাত হাম গরক, কাঠ কাডইন্নক, ব্যবসা গরক, যেন্ডে অইলে অইবো। সমস্ত মহিলা অলর লাই যার যার স্বামী তার তার লাই মাথার তাজর ডইল্যা সম্মানী ব্যক্তি অন ফরিবো। সমস্ত মহিলার লাই। আঁরার মা বইন অলর লাই জামাই অল মাথার তাজর ডইল্যা সম্মানী ব্যক্তি না ঠেঙর জুতার ডইল? একবারে ন মাতের দে, তোঁয়ারার বউন বেক্কুন রাবিয়া বসরি নে? হয়তো হুজুর বউত দুখ, ঘরত দুখিন, কেরিন কেরি হইন ন ফারে। লুকাই রাহন ফরে। সত্যিকার যুদি হনো দুনিয়ার মাইজ্জে হনো মানুষ স্বামী স্ত্রীর জীবন ইবা এন উগ্গা জীবন, সত্যিকার যুদি শরীয়ত মতে স্বামী স্ত্রীর জীবন যুদি দুনিয়ার মাইজ্জে জীবন যাপন গরের দে অয়, মৃত্যুর আগদি বলে ইতারা জন্নাতর সুসংবাদ পায়। হাটহাজারীর বানিয়ে মাদ্রাসা মৌলানা জমির উদ্দিন সাহেব রহমতুল্লাহ আলাইহি হুজুরে এন্তেকালর কিছুদিন আগে এশারর নমাজ ফড়ি বাড়িত গেইয়ে। হুজুরর বিবি দস্তরখানা বিছাই সুন্দর গরিয়ারে হুজুরর লাই হানা ফিনা লাইন গরি আইজ্জে। তো এডে বিভিন্ন ধরনর মাছর আইটেম দিয়ারে হানা দিয়ে দে। হুজুরর বিবি খিয়াল গইজ্জে, বুড়া মানুষ নমাজ ফড়ি আইস্যে, হানা ফিনা হাইবো। মাছ দিয়ারে হানা দি, আঁই ডাগদি বইয়ারে চাই কিছু মাছর কেঁডা বাছি দিত ফারি নি। তো ডাগদি বইয়ারে মাছর কেঁডা বাছি বাছিয়ারে হুজুররে হুজুরর বিবি দের। কেন মহব্বতর জীবন চঅ। আচ্ছা, বর্তমান যুগর মাইজ্জে সংসদ ভবন অইতে লই আঁরার ঘরর অলা ফইজ্জন্ত, রিক্সাওয়ালার বউ ফইজ্জন্ত, দুনিয়াত হনো উগ্গা জামাই ফাইবা না, এহন বউয়ে অনর জামাইরে কেঁডা বাছি ভাত হাবার দে। বাছি হাবন তো ফাইতা নয়, হাজার হাজার মাইয়াফোয়া ফাইবা দে, ভাতর গরাসর ভুতর কেঁডা ঢুকাই দি গলাত বাজি মারি ফেলাইন্নে। বাছি হাবাইল্যা ফাইতো ন, বাজাই দিয়ারে মারি ফেলাইন্নে আছে। তো হুজুরর হানা ফিনার ফরে হুজুরর বিবি বলে ফিছু দিয়ারে দস্তরখান ঝাইত্তু গেইয়ে। আতিক্কা রাইত অইয়্যে তো, ঘরর দরজা খুইল্যে, ফাক ঘরর, দেখের দে ফিছু দিয়ারে সুন্দর সুন্দর 10-15 জন মাইয়াফোয়া দেহা যার। হুজুরর বিবি আতিক্কা গাত ভর অই গিয়ে গই, শীত কেঁডা দিয়ে গিয়ে, মাইয়াফোয়ানত্তি ফুছার লদ্দে, ও তোঁয়ারা হঠাৎ মাইজ্জে আঁর বাড়িদি হত্তুন আইস্যো? ইন্দি তো হনো চলাফিরার ফথ নয়, ইন্দি হনো রাস্তা নয়, এদ্দুর রাতিয়া তোঁয়ারা এদুগ্গুন মাইয়াফোয়া এডে ঘুইত্তা কা লাইগ্যো? এন অক্তর মাইজ্জে মাইয়াফোয়ানি বলে হঅদে, ওবা মৌলানা জমির উদ্দিন সাব রহমতুল্লাহ আলাইহির বিবি, আঁরা হনো ফটিকছড়ির মাইয়াফোয়া নয়, আঁরা হনো চট্টগ্রামর মাইয়াফোয়া নয়, আঁরা হনো বাংলাদেশর মাইয়াফোয়া নয়, আঁরা আইস্যি দে তোঁয়ারে এক্কান সুসংবাদ দিবার লাই। হঅদে তুঁই এতদিন ফইজ্জন্ত যেই মৌলানা সাবর খেদমত গইজ্জো, যিবারে আজিয়া রাতিয়া কেঁডা বাছি বাছিয়ারে হানা হাবাইয়্যো, হঅদে ইবা দুনিয়াত্তুন যঅনর টাইম অইয়্যে, ইবা দুনিয়াত্তুন যঅনর ফরে বিয়স্তর মাইজ্জে ইবার খেদমত গইজ্জুম দে আঁরা অইলাম দে বিয়স্তর হুরি গিলমান অল। মৌলানা জমিরুদ্দিন সাব রহমতুল্লাহ আলাইহি জান্নাতত যঅনর ফরে আঁরা ইবার খেদমত গইজ্জুম দে, আঁরা হুরি গিলমান অল আল্লাহ তাআলা সুসংবাদ দিবাল্লাই ফাঠাইয়্যে দে। তই আঁর নবী জান্নাতর মাইজ্জে এই অবস্থা দেখি, ফাতেমার অবস্থা দেখি, উম্মতর মহিলা অল জান্নাতত যাইবো বুলি উইন্নে দে এন্ডইল্লা আসন ফাইবো উইন্নে খুশি অইয়্যে। ফেরেশতা অলে হয় দে, হুজুর, সঅনর জিনিস আরো আছে, চলন সামনে আর অইন্য জাগা পরিদর্শন গরি। ইয়ত্তুন আঁরার নবীরে সর্বপ্রথম লই গেইয়্যে দে জাহান্নাম দেহাইবাল্লাই, আবার জান্নাত দেহাইয়েরে। তো জাহান্নামর মাইজ্জে প্রথম নম্বর এক্কান জাহান্নামত যঅনর ফরে বলে দেখের দে আঁরার নবী কিছু মহিলা অলর চুলর জুড়া বেড়ায় ধরি ধরি জাহান্নামর অইনত জ্বলার। আঁর নবী ফুছার লর, ও জাহান্নামর দারোগা, উন হন মহিলা? হয় দে হুজুর, ফরিচু ফরে, সামনে চলো। আর এক্কানত যঅনর ফরে দেখের দে কিছু মহিলা অলর মাথার হুলু ইয়ান আলো কইরে অইয়্যে, জাহান্নামর অইনর তেজে মাথার মসিন বলহত বলহত ইজের। আঁর নবী ফুছার লর দে, ও জাহান্নামর দারোগা, উন হন মহিলা? হয় দে হুজুর, ফরিচু ফরে, সামনে চলো। আর এক্কানত যঅনর ফরে দেখের দে কিছু মহিলা অলর জিব্বে মইষর গর্দনার মতো লটকি রইয়্যে, জাহান্নামর শীষে গরম গরি গরিয়েরে জিব্বেত দাগ দের। আঁরার নবী ফুছার লর, ও জাহান্নামর দারোগা, উন হন মহিলা? হয় দে হুজুর, ফরিচু ফরে, সামনে চলো। আর এক্কানত যঅনর ফরে দেখের দে কিছু মহিলা অলর হাত দুনুয়ান বাঁধা, হাইত চিত গরিয়েরে জাহান্নামর মাইজ্জে জ্বলার। আঁর নবী ফুছার লর, ও জাহান্নামর দারোগা, উন হন মহিলা? হয় দে হুজুর, ফরিচু ফরে, সামনে চলো। আর এক্কানত যঅনর ফরে দেখের দে কিছু যুবক মরতফোয়া আর যুবতী মাইয়াফোয়া, উনুরে জাহান্নামর ফোশাক ফিঁদাই, জাহান্নামর শিয়লর হরা লাগাই, মাইয়াফোয়া মরতফোয়া উনুরে এক শিয়লর মাইজ্জে লাইত্তে লাইত্তে জাহান্নামত লই যার ফেরেশতা অলে। আঁরার নবী সমস্ত জাহান্নাম বেয়াক্কিন পরিদর্শন গরনর ফরে যেত্তে ফরিচু ফাইয়্যে, হুজুরে চোগুর ফানি লই মেরাজ শরীফ গরি আইস্যে দে, উম্মতর বেথা লই এই দুনিয়াত্তুন যেদিন 12 রবিউল আউয়ালর দিন বিদায় দের, এদিন ফইজ্জন্ত আঁরার নবীর চোগুর ফানি বন্ধ ন অয়। ইয়ার ফরে যেত্তে মক্কা আইস্যে, মক্কাত্তুন মদিনা যেত্তে আঁর নবী হিজরত গরি গেইয়্যে, একদিন মসজিদে নববীর মাইজ্জে সাহাবী বিয়াক্কুন লইয়েরে হুজুরে ওয়াজ গরের দে, ওই জাহান্নামর ওয়াজ। হঠাৎ মাইজ্জে আঁরার নবীত্তে চোগ ফাডি হাঁদানি আই গেইয়্যে। আঁরার নবীর হাঁদানির উয়ারে উয়ারে সাহাবী অলে হাঁদের। আতিক্কা বলে দেখের দে 2-4-10 মিনিটর ভিতর আঁর নবীর জুবান বন্ধ অই গেইয়্যে, বুকত তৈলে আছিল, তৈলে লই মসজিদত্তুন বাইর অই যার। সাহাবী বিয়াক্কুন বই রইয়্যে। ইতারা খিয়াল গইজ্জে দে আঁর নবীত্তে হনো এক্কান হাজত অইয়্যে, হাজত ফুরা গইত্তো গেইয়্যে দে, আবার ন আইবো না? দেখের দে 2-4-10 মিনিট অই যার গই, আঁর নবী আর ন আইয়্যের। হঠাৎ হযরত ওমরে বলে হয় দে, আঁরা তো ভুল গইল্লাম, ফোয়াল্লার। আঁরা বিয়াক্কুন মসজিদর ভিতর বই রই, মদিনার চারিওফাল দি তো বিয়াক্কুন মুনাফেকর জমাত, আঁর নবীরে হনো একা ফাইয়্যের, মুনাফেক অলে হনো জাগাত শহীদ গরি ফেলাইয়্যে নি। সাথে সাথে সমস্ত সাহাবী বিয়াক্কুন অনর মদিনার মসজিদত্তুন বাইর অই মদিনার গলদি গলদি আঁরার নবীরে তোয়ার, হনো জাগার মাইজ্জে হনো খোঁজ খবর ন ফার। এন অক্তর মাইজ্জে হযরত উমর রাদিয়াল্লাহু তাআলা আনহু হাতর মাইজ্জে তলোয়ার লই সমস্ত মদিনার গলদি গলদি ডিক্লার গরি দি, ও মদিনার মুনাফেক অল, এতক্ষণ টাইমর মাইজ্জে যুদি আঁর নবীরে হাজির গরি দিত ন ফারস, আঁর তলোয়ারর তলত্তুন হনো মুনাফেক বাঁচিত থাত্তি নয়। হযরত উমরর ডরে মুনাফেক অল তোয়ার, কিন্তু ইতারা ন দেখে। তোয়া শেষ অইয়্যে, খোঁজ খবর নাই। সাহাবায়ে কেরাম অলে চিন্তা গরের দে, হঠাৎ মাইজ্জে আঁর নবী গেল হডে? এলাকাত যেত্তে নাই, চলো ফাআরি এলাকা, হনো ফাআর ফর্বতে হনো জাগার মাইজ্জে আঁর নবী গেইয়্যে নি চাই। কিন্তু যাইয়ুম দে দলে বদ্দে যাইতাম নয়, যেদুগ্গুন রাস্তা আছে, এক একজন এক এক রাস্তা দি যাইয়ুম। এক ডাগদি আবু বকর সিদ্দিক, এক ডাগদি হযরত উমর, আর এক ডাগদি আরেক সাহাবী, এনগরি গরিয়েরে ফাআরর মাইজ্জে আঁর নবীরে তোয়াইতো যার দে। কিন্তু আঁরার দেশর মাইজ্জে হনো মানুষজন হরন অইলে মোবাইলে আত্মীয় স্বজনর বাড়িত খবর লত, বস টাইম ফুরাই যাইবো, ছার ফাইতা নয়। আঁরার দেশত হনো মানুষজন হরন অইলে আত্মীয় স্বজনর বাড়িত খবর লয়, থানার মাইজ্জে জিডি গরে, মাইক দিয়েরে পাবলিসিটি গরে, মোবাইল চাইরমিক্কা তোয়াই, জাগায় জাগায় পোস্টার লাগাই, তো মানুষ ইবারে তোয়াই ন ফায়। কিন্তু আঁরার নবী বলে হনো জাগাত যাইলে, হনো সাহাবায়ে কেরাম অলত্তে দরহার অইয়ে, কিয়াইত্তে বলে ফুছর লন ন ফইত্তো দে, আঁর নবী হডে গেইয়ে, হন্দি গেইয়ে দেইক্কো না, ফুছর লন ন ফইত্তো। কিল্লা? আঁরার নবী বলে রাস্তা যিবা দিয়েরে হাঁডি যাইতো, রাস্তা ইবাত্তুন মেশকো আম্বরর খুশবু বাইর অইতো। সমস্ত সাহাবী বিয়াক্কুন মুসলমান এক একজন এক এক রাস্তা দি বাইর অইয়ে, এক ডাগদি আবু বকর সিদ্দিক, আরেক ডাগদি হযরত উমর, আরেক ডাগদি হযরত উসমান। যিন্দি মুসলমান আবু বকর সিদ্দিক যার, হদ্দুর যনর ফরে দেখে খুশবু বাইর অর। আবু বকর সিদ্দিক বুঝিত ফাইজ্যে, আমার নবী এ রাস্তা দি বাদে আর হনো রাস্তা দি ন যায়। আবু বকর সিদ্দিক যাতে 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 ফাআরর ফোরাত যনর ফরে এডে দেখেদ্দে রাস্তার মাইজ্যে ছোড ছোড অনর মদিনার ফোয়ালে উট চরার, ভেড়া চরার। আবু বকর সিদ্দিক ফুছর লদ্দে, ভেড়া চরাইন্যা ফোয়াল, উট চরাইন্যা ফোয়াল, তোঁয়ারা তো রাস্তার মাইজ্যে খেলাধুলা হাইতা লাইগ্যো, ইন্দি হনো আমার নবী গেইয়ে নি, তোঁয়ারা দেইক্কো নি হনো? ওই ছোড ছোড ফোয়ালে হঅ দে, হুজুর, আঁরা তো নবী খিয়াল গরিত ন ফারি, কিন্তু যে জাগার মাইজ্যে আঁরা ভেড়া চরাইর, উট চরাইর, ইয়ান আঁরার ভেড়া চরাইন্যা জাগা নয়, উট চরাইন্যা জাগা নয়। হঅ দে আঁরা ফাআরর উকুলদি ভেড়া চরাইলম, উট চরাইলম। হঠাৎ মাইজ্যে দেখিলম দে, 14 তারিক্কা চাঁদত্তুনও সুন্দর এক ব্যক্তি হাতর মাইজ্যে উগ্গো থইলা আছে। হঅ দে ফাআর ফার অইয়েরে এক্কান ফরিষ্কার জাগাত যাইয়েরে যেঁত্তে সইদাত ফরি উম্মতি উম্মতি গরি হাঁদা শুরু গইজ্যে। জাগা ইয়ানত্তুন আঁরার গরু ছঅলে খের কুডো ন হার, ফানি ন হার, ইবা কেন নবী ফাল্লা যাইছ না? وصلى الله على نور وذو شد نورها پیدا، زمیں از حب او ساکن، فلک در عشق او شیدا۔ আবু বকর সিদ্দিক মুসলমান যাতে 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 ফাআর ফার অনর ফরদি দেখে দে আঁরার নবী সইদাত ফরি হাঁদের, চোগুর ফানির বদল রক্ত আই গেইয়ে, ফেডর চাম ফিডর লয় বাজি গেইয়ে। আবু বকর সিদ্দিক যাই মত্তর ডাক দিয়ে, ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, অনে আঁরে ছাড়া হনোদিন হনো সফর ন গরন, হনোদিন হনো দাওয়াতত ন যন, হনোদিন জিহাদর ময়দানত ন যন। আজিয়া আঁর ডইল্যা আবু বকর সিদ্দিকরে এতিম বানাই, অনে এই জাগাত সইদাত ফরি হাইন্দা লাইগ্গুন দে না হুজুর, আঁই আবু বকর সিদ্দিক আইস্যি দে অনরে মদিনা নিবাল্লাই, চলন না, সমস্ত মদিনাবাসী অলরে এক্কানা শান্তি দিয়ো না। আঁরার নবী মুসলমান আবু বকর সিদ্দিকর আওয়াজ উননর সাথে সাথে আরো হাঁদানি বাড়ি গেইয়ে, হনো হতা নাই, বাত্তা নাই, শুধু হাঁদাত আছে। আবু বকর সিদ্দিক ধৈর্য ধরিত ন ফারি, ডাক মারিয়েরে কি হঅর, ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, অনে দুনিয়ার যেদুগ্গুন গুনাগার উম্মতর মাইয়াফোয়া মরতফোয়াল্লাই সইদাত ফরি এই জাগাত হাইন্দা লাইগ্গুন। হুজুর, আল্লাহ তাআলা আঁরে জাহান্নামত দিলে, আঁই আবু বকর সিদ্দিক জাহান্নামত যাইবাল্লাই রাজি থাইক্কুম। আমার জীবনর নেক আমল বিয়াক্কিন আঁই অনর উম্মতরে দান গরি দিয়ুম। সুবহানাল্লাহ। তবু আঁরার নবীরে খুশি গরি ন ফারে। ইয়ার ফরে আবু বকর সিদ্দিক আইবার সমত ফথত হযরত উমরর লয় দেহা। হযরত উমরে হয় দে, আবু বকর সিদ্দিক, আঁর নবীর দেহা ফাইয়্যো না? হয় দে অমুক জাগাত আছে, বউত চেষ্টা গইজ্যি, মাতাইত ন ফারি, শুধু উম্মতল্লাই হাঁদাত আছে। আবু বকর সিদ্দিকে হয় না, আঁরে এক্কানা দেহাই দঅ। হযরত উমরে হাতর মাইজ্যে তলোয়ার লই হযরত উমর রাদিয়াল্লাহু তাআলা আনহু দুঁর দিয়ে, যেই জাগার মাইজ্যে আঁরার নবী সইদাত ফরি হাঁদের, ইয়ুন মাইজ্যে যাইয়েরে হযরত উমরে হয় দে, ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আঁই উমর আইস্যি দে অনরে মদিনা নিবাল্লাই। হয় দে হুজুর, আঁই হন উমর, আগে অনে আঁত্তান ফরিচুয়ান লন, যেই উমর জাহান্নামর কুয়োর ফারত বইয়া আছিলম, অনর হাত ধরিয়েরে জন্নাতি বনিত আইজ্যি, সমস্ত কাফের অলর লিডার আছিলম, অনর সামনে আঁর সর মুবারক দি আইস্যি হুজুর, আঁই উমর আইস্যি দে অনরে মদিনা নিবাল্লাই, চলন না, সমস্ত মদিনাবাসী অলরে এক্কানা শান্তি দিয়ো না। আঁরার নবী মুসলমান হযরত হযরত উমরর হনো হতা হানর নলর, শুধু অনর হাঁদাত আছে। হঠাৎ মাইজ্জে হযরত উমরে হয় দে, ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, অনে একদিন মসজিদে নববীর মাইজ্জে হইয়্যো দে আঁত্তে মনত আছে, সমস্ত সাহাবী বেয়াক্কুন বইড়ে আছিল। এই অক্তর মাইজ্জে অনে হইয়্যোন দে আসমানত যেদুগ্গুন তারা আছে, জমিনর মাইজ্জে যেদুগ্গুন বালু আছে, এতিক্কিন নেক আমল আঁই উমরত্তে আছে বুলি হইয়্যোন হুজুর। আল্লাহ তাআলায় আঁই উমররে জাহান্নামত দিলি আঁই জাহান্নামত যাইয়্যুম, আমার জীবনর নেক আমল বিয়াক্কিন আঁই অনর উম্মতরে দান গরি দিয়ুম। সুবহানাল্লাহ। হত্তর আশেকে রসুল দেইক্কো নি, তারা দুনোজনে এত চেষ্টা গরি আনি ন ফারে। শেষমেশ চিন্তা গরের দে কি গরা যাইত ফারে। আবু বকর সিদ্দিকে হয় দে, আঁরা ন ফাইল্লে, চলো আঁরা যাইয়েরে হযরত ফাতেমার ঘরত খবরগান হই। আঁর নবীর লয় হযরত ফাতেমার লয় এন এক্কান কলবর সম্পর্ক দে, হযরত ফাতেমা আইলে কেন লই যাইত ফারিবো ফোয়ান লার। তারা বুদ্ধি গরি আবু বকর সিদ্দিক আর হযরত উমর রাদিয়াল্লাহু তাআলা আনহু মুসলমান দুনোজন হযরত ফাতেমার ঘরর দরজাত যাইয়েরে ডাক দিয়ে। হযরত ফাতেমা রাদিয়াল্লাহু তাআলা আনহা ঘরর দরজা খুলনর সাথে সাথে মুসলমান আল্লাহু আকবার গরি ডাং মারি বেহুঁশ অই ফরি গেইয়্যে। হুঁশ অনর ফরে কি হর? ও আবু বকর সিদ্দিক, তোঁয়ার চোগুর ফানি দেহা যার, হযরত উমরর চোগুর ফানি দেহা যার, তোঁয়ারার হাঁদানির দ্বারায় বুঝিত ফাইল্লুম দে, আমার বাফর কেন শহীদর খবর ফাইয়্যো আল্লাহ। আবু বকর সিদ্দিকে হয়, ও ফাতেমা, অমুক জাগার মাইজ্জে আমার নবী আছে, কিন্তু বউত চেষ্টা গইজ্জি, আনিত ন ফারি, তুঁই হনো যাইবা নি? হযরত ফাতেমা দের ন গরে, হাসান হুসেন দুনোজনরে লইয়েরে মুসলমান দুঁত্তে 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 যিয়ত মাইজ্জে আঁর নবী সইদাত ফরি হাঁদের, ইয়ত যাইয়েরে ডাক মাইজ্জে, আব্বা। সমস্ত মদিনা অন্ধকার, মদিনার জমিনত্তুন হনো গরু ছঅলে খের কুড়ো ন হার, হনো দুধর বাইচ্চা অলরে মহিলা অলে দুধ ন দের, অনর সাহাবায়ে কেরাম অলে অনরে তোয়াতে তোয়াতে হরান পেরেশান অই গেইয়্যে। অনর নাতি হাসান হুসেনে নানা নানা তোয়াদ্দে, আঁই ফাতেমা নানা দেহাইত ন ফারির। আব্বা, অনর হইলজার টুকরো নাতি হাসান হুসেন দুনোজনরে লই আইস্যি দে আঁই মদিনা নিবাল্লাই অনরে। চলন না, সমস্ত মদিনাবাসী অলরে এক্কানা শান্তি দেও না। আঁরার নবী মুসলমান হযরত ফাতেমার আওয়াজ শুনি আরো আঁরার নবীর শোক বাড়ি গেইয়্যে, হনো রকমর আওয়াজ ন গরে। কিন্তু প্রশ্ন গরো, আল্লাহর বন্ধু মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামরে আল্লাহ তাআলায় এত হাঁদা হাঁদার কা? যত বলে আঁরার নবীর চোগুর ফানি ফরে, তত আল্লাহ তাআলায় আঁরার নবীর প্রমোশন বাড়াই দের। যেত্তে ফাতেমার লয় হতা ন হর, হযরত ফাতেমা রাদিয়াল্লাহু তাআলা আনহা মুসলমান দের ন গরে, হয় দে, আব্বা, আঁই যতক্ষণ ফইজ্জন্ত অনরে মদিনা নিত ন ফাইজ্জুম, এতক্ষণ ফইজ্জন্ত আঁই ফাতেমা মদিনার চেহারা চাইতাম নয়। এ হতা হই হাসান হুসেন রাদিয়াল্লাহু তাআলা আনহুমা দুনোজনরে বলে মিক্কে মেলা দি আঁরার নবীর ডাগদি সইদাত ফরি ডাক মারের, ইয়া আল্লাহ, অনর বন্ধুল্লাই অনত্তে ফেট ন ফুরের না? চোগুর ফানির বদল রক্ত আই গেইয়্যে, ফেডর চাম ফিডর লয় বাজি গেইয়্যে। রব্বুল আলামিন, আঁর বাফরে সামনে লইয়েরে আঁই অনর লয় ওয়াদা গরির, তামাম দুনিয়ার যেদুগ্গুন উম্মতর মাইয়াফোয়া মরতফোয়াল্লাই আঁর বাই সইদাত ফরি অনর দরবারত হাঁদের। ইয়া আল্লাহ, তুঁই আঁর বাফর দোয়া কবুল গরনর সাথে সাথে আঁই ফাতেমা আঁর বাফর উম্মতর মাইয়াফোয়া মরতফোয়াল্লাই বুলিয়েরে আঁর দুধর বাইচ্চা হাসান হুসেন দুনোজনরে তোঁয়ার রাস্তার মাইজ্জে কোরবানি গরি দিয়ুম আল্লাহ। সাথে সাথে মুসলমান আল্লাহ তাআলার আরশ বলে থরথর থরথর হাঁফের। আল্লাহ তাআলা আরশত্তুন ডাক মারের, ও আমার হাবিব, জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম, সর মোবারক তুলো। আঁই যেদিন নাকি সমস্ত মানুষ বেয়াক্কুনর বিচার গরিবাল্লাই বিচার বিভাগত বইস্যুম, তুঁই যেত্তে উম্মতর ফক্কত্তুন উকিল বনিবা, তামাম দুনিয়ার মাইজ্জে তোঁয়ার উম্মত অলে তোঁয়ার দন্দান শহীদ গইজ্জে শরীয়ত, উহুদ, তায়েফর ময়দানর মাইজ্জে ফাত্তর হাইয়্যে শরীয়ত, তোঁয়ার উম্মতর মাইয়াফোয়া মরতফোয়া অলে যেদ্দুর ফারে দুনিয়ার হায়াতর মাইজ্জে যুদি আমল গরি গরিয়েরে চলের দে, কিয়ামতর দিন আঁই যতক্ষণ ফইয্যন্ত তোঁয়ার অনুমতি ন ফাইয়ুম, এতক্ষণ ফইয্যন্ত তোঁয়ার হনো উগ্গা উম্মতরে আঁই জাহান্নামত দিতাম ন। সুবহানাল্লাহ। যেদিন হবেন আল্লাহ কাজী, উকিল হবেন নূর নবীজি, নেকি বদি পড়বে ধরা মুহাম্মদ ইয়া রাসূলুল্লাহ। আঁরার নবীরে আইন্যে সমস্ত সাহাবী অলে ফুছার লদ্দে, হুজুর, অনে বয়ান শুরু গইজ্যোন, আঁরারে ফুরা বয়ান ন হইলে, আঁরা আঁরার বজি অলরে আমল কেনে গরাইয়ুম? সাথে সাথে আঁর নবী হঅদে, আমার সাহাবার জমাত অল, আঁই জাহান্নামর যে ভয়াবহ অবস্থা দেইলাম, আঁর উম্মত অলে চৈত বৈশাখ মাইস্যে হরানত সইজ্য গরিত ন ফারে, গাতর ফেঁরার হঁঅ সইজ্য গরিত ন ফারিবো। আঁর উম্মত অল দুর্বল উম্মত, অনর হম হায়াতওয়ালা উম্মত, কেনে জাহান্নামর আজাব সৃষ্টি গরি অনর বরদাস্ত গরিবো? আঁত্তে তো বুঝন ন আইয়ের, এ হতাল্লা চোগুর ফানি বন্ধ ন অর। সাহাবী অলে ফুছার লইয়্যে, হুজুর, অনে কি রহম দেইক্যোন জাহান্নামর আজাব? হঅদে, জাহান্নামর আজাব দেইলাম দে, ফুরুষত্তুন মহিলার আজাব বেশি। ফুরুষত্তুন মহিলার দল বেশি। তো বিয়াক্কিন হঅনর হনো সম্ভব নয়। আঁরার নবী হঅদে, আঁই যে সমত মাইজ্যে জান্নাতুল ফেরদৌসত গেলাম, আঁর উম্মত অলর অবস্থা জান্নাতর আসনত দেইয়েরে আঁই বড় বেশাবেশি খুশি অইলাম। ইয়ুত্তুন যেত্তে জাহান্নাম পরিদর্শন গরিবার লাগি, হঅদে সর্বপ্রথম এক্কান জাহান্নামত যঅনর ফরে দেখিলাম দে কিছু মাইয়াফুয়া অলে চুলত জুঁড়ো বেড়াই ধরি ধরি জাহান্নামর অইনুর মাইজ্যে ফেরেশতা অলে জ্বলার। আঁই ফুছার লইলাম দে, জাহান্নামর দারোগা উন হন মাইয়াফুয়া? হঅদে, ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, অনর উম্মতর ওই মহিলা, যেই মহিলা অলে চলাফিরা গরিবার সমত, বরত হন, বাজারত হন, অরুত হন, ইস্কুলত হন, কলেজত হন, গাড়াত হন, যে হনো জাগাত হন, চলাফিরা গরিবার সমত যেই মহিলার চুলুর মাইজ্যে বেগানা ফুরুষর নজর গেইয়্যে, এন্ডইল্যা মহিলা অলরে জাহান্নামর অইনুত এন্ডইল্যা জ্বলাইবো, নাউজুবিল্লাহ। দ্বিতীয় নম্বরর মাইজ্যে আরেক্কান জাহান্নামত যঅনর ফরে দেখিলাম দে কিছু মহিলা অলর মাথার খুলিয়ান আলো গরি অইয়্যে, জাহান্নামর অইনুত তেজে মাথার মসিন বলহত বলহত ইজের। আঁই জাহান্নামর দারোগাত্তে ফুছার লইলাম, ও জাহান্নামর দারোগা, উন হন মহিলা? হঅদে, ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, অনর উম্মতর ওই মহিলা, যেই মহিলা অলত্তে হোয়ালর খোড়া দিয়ানর অভ্যেস আছে। মুসলমানর মাইয়াফুয়া অলে হোয়ালত খোড়া দে না ন দে? নাকি হিন্দু ফাইজ্যা মাইয়াফুয়া অলে দে দে? তুই দে দে দিয়াই থাকা, বাফর সামনে ঝি দের, জামাইর সামনে বউ দের, ভাইয়র সামনে বইনু দের, ইনুরে মাথা ন দঅ দে। ইতারাত্তে জাহান্নামত যঅন ফইল্যে আঁরারে রাখি যাইবো ফাল্লা না। মারাত্মক, মুসলমানর মাইয়াফুয়া অলে যিবা হোয়ালত খোড়া দে। এত্তে বুইজতাম দে আঁরার দেশর মাইজ্যে সকাল বেলা হদুন ডুনি বেডি মাছ বেইচতো আইস্তো, ডঁর মিক্কা খোড়া গুইতারা দিতো। এই ডুনি অলে দে দে এরি। এই ডুনির দেহায় দেহায় মুসলমানর মাইয়াফুয়া দিয়া ধইজ্যে। তুই মুসলমানর মাইয়াফুয়া এক্কানা চালাক বেশি। খোড়া ইবা যেত্তে ফইল্যা ফইল্যা দিয়ে এক্কানা ডঁর মিক্কা দিয়ে দেইক্কো না। ইয়া খোড়া গদে দে একবার এক্কানা তারা চুলুর দেহা যায় ন যায়। আঁই মনে মনে হই যে চাইরো মিক্কা ওয়াজ কালাম সভা সম্মেলন চলের দে, ওয়াজ হুনতে হুনতে হই গেইয়্যে দে ফাল্লার। ওয়াজ হুনতে হুনতে হই যাইলে তো নূরুন আলা নূর। আর হুজুর তারা চোগুত ফরে দে, ওয়াজত হয় দে, গুরো গরি ফেলায়, ফিডে বড়। ফিডে এত্তে ডবল খিয়াল গইজ্যো। চালাইক্কে জি তিন ন চলে। মারাত্মক জিনিস ইবা। বউত লম্বা ঘটনা। ইব্রাহিম আলাইহিস সালামর অইনর কুণ্ডুলত যেত্তে ফেলার, হনো সমত ফেলাইবাল্লাই যে তিক্কে যাইত ন ফারের। নমরুদ পেরেশান অই বই রইয়্যে, শয়তানে হঅদে কি বিয়াফার? হঅদে এত বড় আয়োজন গইল্লাম, খলিলুল্লাহরে অইনত ফুরিবাল্লাই যাইত ন ফারির। হঅদে যাইত ন ফাইল্লে এক্কান হাম গরো, কি? হঅদে উগ্গুয়া গাছ লই মইঞ্চে গরি রশি বাঁধিয়েরে গাছর উঅর তুলো। সরহার মতো ঘুরই অইনত ফেলো। এই গাছ যিবাত গরিয়েরে ইব্রাহিম আলাইহিস সালামরে অইনত ফেলাইয়্যে, এই গাছ ইবা বর্তমানে হিন্দু ফারার মাইজ্যে লাল হঅর বেড়ে বেড়ে গিয়ে তারা। এলে তুলনর ফরে হনো বতে গাছ ইবা ঘুরাইত ন ফারে, শয়তানরে হঅদে তুলতাম হইয়্যে, তুল্লি ঘুরাইত ন ফারির। হঅদে কেনে ফারিবো? ইবার নাম খলিলুল্লাহ ন? ইব্রাহিম আলাইহিস সালামর নাম কি? খলিলুল্লাহ। খলিল মানি বন্ধু, ডাইরেক্ট বন্ধু আল্লাহর। খলিলুল্লাহ হয় দে আঁটতে, বসতে, ঘুমে, চেতনে, সুখী, দুঃখী, আরামে, বেআরামে, হার অক্তত, হার সমত যিবা হামিশা আল্লাহরে তোয়ায়, ইবারে হয় দে কি? খলিলুল্লাহ। আর আঁরার নবীর নাম অইয়্যে দে হাবিবুল্লাহ। হাবিবুল্লাহ হয় দে যিবারে সব সময় আল্লায় তোয়ায়। সুবহানাল্লাহ। খলিলুল্লাহ হয় দে যিবা সব সময় আল্লাহরে তোয়ায়, হাবিবুল্লাহ হয় দে যিবারে সব সময় আল্লায় তোয়ায়। যাক, ইক্কে ন যাই। গাছ যেত্তে দুঁরাইন ন ফারের, শয়তানে হদ্দে আগে ফেরেশতা দুঁরাইবার চেষ্টা গরো। ফেরেশতা কেনে দুঁরাইয়ুম? হদ্দে যিয়ন মাইজ্জে নাফরমানি হাম চলে, গুনার হাম চলে, ইত ফেরেশতা ন থায়। তই কি গুনার হাম? হদ্দে তুঁই সেনাবাহিনী ফাঠাই এলাকাত্তুন কিছু মাইয়াফোয়া মরতফোয়া জাগা ইয়ানত আনো। শয়তানর বুদ্ধি ধরি সেনাবাহিনী যাই এলাকাত্তুন 40 জন মাইয়াফোয়া, 40 জন মরতফোয়া আনি হাজের গইজ্জে। শয়তানত্তে ফুছর লদ্দে কেন গরন ফরেদ্দে। হদ্দে জাগা ইয়ানর মাইজ্জে জেনার বাজার খুলি দঅ, নাউজুবিল্লাহ হঅ। যেত্তে জেনা চলিবো ইন মাইজ্জে রহমতর ফেরেশতা থাইকতো নয়। এডে দুনিয়ার ফেরেশতা বিয়াক্কুন আইয়েরে ইব্রাহিম আলাইহিস সালামরে সাহায্য গইত্তো চাইয়ে, সাহায্য লইয়ে নে? ন লয়। ইবা হদ্দে যে আল্লায় তোরারে ফাঠার, আল্লাহ ইবা ডাইরেক্ট আঁরে সাহায্য গরিত ন ফারে না? ফেরেশতার সাহায্য ন লয়। ইন্দি জেনা চলের, ফেরেশতা বিয়াক্কুন যেত্তে গেইয়ে গই, এন অক্তর মাইজ্জে সমস্ত নমরুদর চেলা বিয়াক্কুনে যেত্তে মুসলমান গাছ টান দিয়ে, গাছ গুরা শুরু অইয়ে, গাছ যেত্তে গুরের, এদ্দুরুর মাইজ্জে সমস্ত মহিলা অলে গালর মাইজ্জে ওঁল গলাই দি দিয়েরে উলু দের। তারার খোদা নমরুদ কামিয়াব অদ্দে, খুশি অইয়ে দে। আল্লাহর হুকুম, ইব্রাহিম আলাইহিস সালাম অইনুত যার, আল্লাহ হয় দে আঁই মেহমান ফাঠাই, আঁর বন্দারে, আঁর খলিলুল্লাহরে, এনভাবে মেহমানদারি গরি জন্নাতর বাগানত বোয়াই রাইস। এডে যাই জন্নাতর বাগানত আরাম গরের, উদ্দি অইন জ্বলের, এহন ভক্ত অলে বুইজ্জে দে জ্বলি ফুরি ছাই গেইয়ে ফাল্লা। শেষমেশ এহন শয়তানে হদ্দে, দেইক্কো না যে মাইয়াফোয়া মরতফোয়া নুয়াইলে তোঁয়ার হোয়ালত আজিয়া তোঁয়ার জাতি অলে ঝাঁড়া মাইত্তো। ইতারার দ্বারায় আজিয়া তুঁই কামিয়াব অইয়্যো, হদ্দে ইতারারে হনো ফুরস্কার দিয়ন ফরিবো। শয়তানে হয় দে, আজিয়া নমরুদে হয় দে, এত বড় ধুমধাম, এত বড় অনুষ্ঠানত দিম, ফুরস্কার কেনে দিয়ুম? ফরদি ফুরস্কার বিতরণী সভা আরেক্কান গইজ্জুম দেরি। শয়তানে হয় দে, হাজার হাজার মাইয়াফোয়া মরতফোয়া বসবাস গরের। এত্তুন তোয়াই তোয়াই চাই চাইয়েরে মাত্র 40 মাইয়াফোয়া আইস্যে। উন যাইরে গই হন আইস্যে নু আইস্যে ঠার ফাইতা নয়। খামোখাই যেদুক্কুন মহিলা এডে জেনা গইত্তো আইস্যে, ইতারা যাইবার আগে বিয়াক্কুনরে লাইন ধরাই, হোয়ালর মাইজ্জে উগ্গা উগ্গা খোঁড়া দি দি মার্কা লাগাই দে, নাউজুবিল্লাহ। তামাম পৃথিবীর মাইজ্জে যাই মুসলমানর মাইয়াফোয়া অলর হোয়ালর মাইজ্জে মুসলমান খোঁড়া দিবো, আমার নবী বলে এমন ভাবে নারাজ অয় দে, মাইয়াফোয়া ইবার নাম উম্মতে মুহাম্মদীর লিস্টিত্তুন নাম হাডি, ওই নমরুদর বেশ্যা মাইয়াফোয়ার লিস্টির মাইজ্জে নাম তুলি দিবো, নাউজুবিল্লাহ। আরেক্কান জাহান্নামত যনর ফরে দেখেদ্দে মুসলমান কিছু মহিলা অলর জিব্বা ইবা মুসলমান লম্বা অই রইয়ে, মইষর গর্দানার মতো। জাহান্নামর শিশে গরম গরি গরি মহিলা উনর জিব্বার মাইজ্জে মুসলমান দাগ দের। আঁরার নবী ফুছর লদ্দে, জাহান্নামর দারোগা উন হন মহিলা? হয় দে, ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম, অনর উম্মতর ওই মহিলা, যেই মহিলা অলে নিজর স্বামী ঘরত নাই, স্বামীর ঘরত্তুন বাইর অই, হতন ইতার দুয়ারত, হতন ইতার দুয়ারত, হতন ইতার দুয়ারত, ঘরে ঘরে যাইয়েরে, যেই মহিলা অলে অইন্য জনর সমালোচনা গইত্তো, গীবত শেকায়েত গইত্তো, এন্ডইল্যা মহিলা অলরে জাহান্নামর মাইজ্জে এন্ডইল্যা শাস্তি দিবো, নাউজুবিল্লাহ। আরেক্কানত যনর ফরে দেখেদ্দে হাত দুনুয়ান বাঁধি জাহান্নামত অইনুত ফেলাই দিয়্যে। আঁর নবী ফুছর লর, হাত দুনুয়ান বাঁধি জাহান্নামত হাইচ্চিত গরি ফেলাই দিয়্যে। আঁর নবী ফুছর লদ্দে, ও জাহান্নামর দারোগা, উন হন মহিলা? হয় দে, ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম, অনর উম্মতর ওই মহিলা, যেই মহিলা অলত্তে চুরি গরিবার বেশ আছে। আচ্ছা, এই হতান যুক্তি ন হাডে। আঁরার দেশত বিভিন্ন ইউনিয়নর কিছু জোয়ান ফোয়া লত্তরই অস্ত্র শস্ত্র লই মাইনষর ঘর চুরি গরে দে, ডাহাতি গরে দে, এন্ডইল্যা দুই চাইরজন মাইয়াফোয়া অত্তরই এরে কিয়ার ঘর চুরি গরতো ইন্নু না? ইতারা চুরি এত বড় শাস্তি কা? ইতারা চুরি হম, অফরাধ বেশি। কিল্লাই এন দেখাই দির। ইতারা বেশিত্তুন বেশি চুরি গরিবো দে, ইয়া ধান টান দার না ন দার? ধান দার। উডানর মাইজ্জে ধানর ঠাল আছে, ও রি ন জানে ফান বউয়ে এক আরি দুই আরি আরজনরে দি ফেলাই। এন্ডইল্যা দেনা ন দে বউত। কেন মানুষ দেইক্কোন হুজুর, এরে বিয়া অইলে আবিয়ে বছরি বিয়া গরি খুশি অই রই দে। কেন নেককার মাইয়াফোয়া বিয়া গইজ্জে বেডা, চুরি ন গরে? গরে। নইলে মোটকাত্তুন সেদ্দ সিসইল বেচি ফেলার। বেচিয়েরে আবার হনো বরত দি ফেলাইতো নয়। ফোয়া মাদ্রাসাত যাইবো, স্কুলত যাইবো, মার ফিছে ফিছে দুঁরে দে। ওর ইতো ন দের, ওর উতো ন দের, এই 2-4 টিঁয়া দিবার লাই। আর ইয়া বর্তমান যুগত হদুন মাইয়াফোয়া আছে দে, শীতকালে হোয়া ফরের। একবার মানুষ ঘুমত্তুন ন উডে, ইতি ঘুমত্তুন উডি, ভাঙ্গা বাইর এক্কান লই, মাইনষরে গোতাইলি গোতাইলি গোঁস চুরি গরে। এন্ডইল্যা হদুন ন আছে? আর হদুন আছে দে, জামাই হনো মিক্কাত্তুন হামাই রোজগার গরি ঘরত আইলি, জামাইর ফকেটত্তুন 2-4-10 টিঁয়া লই ফেলাই। এন্ডইল্যা আছে না? জামাইর ফকেটত্তুন বউত সমত মাঝে বউয়ে জামাই ন জানে ফান টিঁয়া ন লয়, যেন অনে রিক্সা চলাইতে লাইগ্গুন। দুঁরি ভাত খাইতে আইস্যো দে, এই ভাত খাইয়েরে অনর আধা ফাতত, ইতি ভাত্তুন দি দেখেদ্দে ফেডর ভুগত ইক্কে চাদ্দে আর ইক্কে ইক্কে চাইতো নয়। ভাত্তুন হাবার দি আস্তে গরি হুত্তা যিবা আলনার হুডর লয় লটকাই জুই যাই 50 টেক্কা লই ফেলি। টিঁয়া আছিল দে 250, লই মত্তর ইতির ফেঁচত। এডে একবারে জামাইরে এন সুন্দর গরি, আদর কদর গরি, ভাত-টাত হাবাই। আর উগ্গুয়া আইয়েরে হয় দে, আঁরে এক্কানা অমুক জাগা নেই দিয়ো, আঁত্তু বড় দরকার অইয়ে, এক্কানা তোঁয়ারে ভাড়া বাড়াই দিয়ুম। ইতে ভাত অদ্দেক হাই, অদ্দেক ন হাই, হুত্তাও গর দি ফকেটত দেখেদ্দে, এডে টিঁয়া 250 আছিল, 50 টেক্কা এক্কান নাই। এন্ডইল্যা বউ নাই? 200 টিঁয়া আছে আর 50 টিঁয়া কি? নাই। ইতে চিন্তা গরেদ্দে টিঁয়া গেল হডে, হনো কিছু ন আনিলম। ফইল্লি তো বিয়াক্কুন ফরি যাইতো গই, 200 টিঁয়ার মাঝখানে 50 টিঁয়া যাইবো হডে। ইতে গা, ইতে মন কেলা হার, উতি অলান মাঝে ভাত-টাত হাই দিন সাফ গরেদ্দে, ইতির হানা লই রই দে হনো জামাই ফুছর লর নি, কিল্লে চোরর মনে পুলিশ, পুলিশ, এডে তাই খেয়াল গরেদ্দে হনো ফুছর লর নি। এ বেচারা যা যার দিলি দিলি যার, বউত্তি তো ফুছর লই ন ফারের। কিল্লে ন ফারের দে? বউত্তি ফুছর লইত্যা ন ফারের। বর্তমান যুগত মরদফোয়া অলে বউরি বাঘত্তুন বেশ ডরায়। ন ডরায় বউরি? বউ যেন হয় এন, বা মা বাপ উক্কুর উক্কুর হাসতে হাসতে বুড়া মা বাপ, অ ফুত আল্লাহ গুছিরে ফানি সার এক্কানা ডাক্তররে নিয়ে দেহাছো না। ইতে জোয়াব দিবো তো অত সময় নাই, নইলে আঁত্তে ফইসা নাই। আর রাতে ঘুম যাইবার সময় বাইজ্জে যেত্তে অইলু তো বুড়ি ইতি ডাগদি বই, হদিন জেলখানাত বই থাইক্কুম, চলো না এক্কানা কক্সবাজার ইক্কেতুন ইক্কেতুন বেড়াই আই গই। ইতে এদ্দুর রাজি অই ফজরত অথবা দান্ন টিঁয়া লইবো, নইলে কিস্তু টিঁয়া লইয়েরে বউরে লই যাইবো না ন যাইবো? যাইবো। বউর গিন বেশ ধরে, মা বাফর গিন বেশ ন ধরে, বউরি বেশি ধরে। এদ্দুর মাঝে উইতি চিন্তা গরের, ইতির গা ইতি খেয়াল গরের, ইতের গা ইতে ধরফরার, ফুছর লই ন ফারের। আতিক্কা যুদি চিন্তাধারা গরি, বেচারা নরম ভাষায় ফুছর লদ্দে, ইয়া অমুকুর মা, তুঁই হনো আঁর ফকেটত্তুন 50 টিঁয়া লইয়্যো নি, বড় ডরাই ডরাই নরম ভাষায় ফুছর কা লইয়্যি, ফইল্লা সাতর মাঝে ইতি অনর চিনির বাসন মাইজ্জি আছারে দে, অলা ঘরত। এন্ডইল্যা বদমেজাজি অলা মাইয়াফোয়া হদুন নাই? এই চিনির বাসন ইয়ান ভাঙ্গি সাম্মর মিক্কা আই ফেলার। হে, আল্লার সন হইদ্দি, খোদার সন হইদ্দি, তুঁই আঁত্তে জীবনর মাঝে চুরি গরতে দেইক্কো না, তুঁই আঁরে আজিয়া বউ হিসাবে চুর কিল্লে হইলে, আঁই জীবনত এ হাম গইজ্জি নে? আচ্ছা, আল্লার সন, খোদার সন, এত ধরফরা ধরফরদ্দে, এত চুরনির ফেঁচর টিঁয়া উন আছে না নাই? আছে। ইতি যুদি নরম ভাষায় হইতো, অয় ঠিক আছে, আঁই ফরি গিয়ে দি তোঁয়ারে হইবাল্লাই, আঁত্তে অমুকে 100 টিঁয়া ফাইতো, 50 টেক্কা লই দিয়া তোঁয়াত্তে টিঁয়া ন আছিল দে, শেষ জনর সাথে সাথে, ইতে আর যেডে যারেত্তুন আইয়েরে আর 50 টিঁয়া দি ন ফেলাইবো, কজ্জ দিবাল্লাই। তই হত্তর অফরাধ গরিল, ফইল্লে ফুছর কা লইয়্যি, এক নম্বর চিনির বাসন ভাঙি ফেলাই। দ্বিতীয় নম্বর বকি বকি জামাইর বজুয়াইয়র, আল্লার সন, খোদার সন গরর, মিছা হতার লাই সন গরর, এত সন টন গরেদ্দে, এত এই চুরনির ফেঁচর টিঁয়াও নাই? আছে। ইন তিন গরি বেচারা বহা হাইয়ারে ঘরত্তুন বাইর অইয়্যে দে, রাতি আইয়ারে আর ভাত ফাইয়্যে নে? নাকি ময়লার দস্তরখানা বিছে, বিছান দি বিছে। অইস্যে ঘুম গেইয়্যে দে বউন নাই? কেনা গরি বেতাইল্যা গরি ঘরত্তুন বাইর অইয়্যে দে আর আই ভাত ফাইয়্যো না? ইতির গা ইতি ফেট্টিয়ে হাই, মুশরির মাঝে নাই মুই দিয়ারে ঘুম ন যায়, চাই রইয়্যি। ওই বেচারা রাতি আই ভাত ন খুঁজে, ডেস্কি ফাতিলে দেখেদ্দে এডে ভাত-টাত নাই। সারা রাইত বর উপাইস্যা আছিল, সকালবেলা আবার অন রিক্সা চালাইবাল্লাই বাইর অই গেইয়্যে। ও মুসলমান সমাজর মা বইন অল, তামাম পৃথিবীর মাঝে সমস্ত মহিলা অলল্লাই মুসলমান স্বামীত্তুন বড় আর হনো দৌলত নাই। স্বামীর সুখী সুখী যে মরদফোয়া, স্বামীর দুঃখী দুঃখী যেই মহিলা অলে স্বামীর দিলর মাঝে হষ্ট দিবো, মহিলা ইবার জাহান্নাম বাদে হনো উফায় নাই। সমস্ত মহিলা অল খিয়াল গরিবা, সকালবেলা তোঁয়ার স্বামী এক্কান রিক্সা চলাইবাল্লাই বাইর অদ্দে, চাইর ফাঁচজন ঘরর মাঝে ফোয়া আছে। আছে, তুঁই হইতে লাইগ্গো দে চইল নাই, তরকারি নাই, হনো কিছু নাই। সারাদিন বুড়ো শরীলি রিক্সা চলাইয়েরে 500 1000 টিঁয়া মুসলমান হামাই রোজগার গরি, রিক্সান বান্দি, হাট বাজার গরিয়েরে তাড়াতাড়ি ঘরত আইদ্দে ফঁথর মাইজ্যে ট্রাকে মারি দিয়েরে বাড়াল উদ্দো বাইর গরি ফেলাই দে ন আছে না? ট্রাকে মারি বাড়াল উদ্দো বাইর গরি ফেলাই দে ন আছে? আছে। তামাম পৃথিবীর মাইজ্যে ওই মহিলা জন্নাতর মাইজ্যে হযরত ফাতেমা রাদিয়াল্লাহু তাআলা আনহার উয়ারে তাইত তারিবে দে হন মাইয়াফুয়া সুখী অইবো, স্বামীর দুঃখে দুঃখী অইবো। হযরত ফাতেমা তামাম দুনিয়ার অলর জন্নাতি মহিলা অলর সর্দার বনেদ্দে, আঁর নবীর মাইয়াফুয়া দে নয়, হাসান হুসাইনর মা দে নয়, হযরত আলীর লয় এমন অক্তর মাইজ্যে শাদি দি, জীবনর মাইজ্যে হনোদিন হনো কেয়ারি দুখ ন বুঝই, হত অক্ত উয়াস আছিল, তবু জীবনর মাইজ্যে স্বামীর দিলর মাইজ্যে হনো ধরনর হষ্ট ন দে। কেন ভাবে জীবন যাপন গইজ্যে, স্বামীর সুখে সুখী, স্বামীর দুঃখে দুঃখী অইয়ে দে। আল্লায় মহব্বত গরিয়েরে মাইয়াফুয়া ইবারে জন্নাতি সর্দার বানাই দি। যেন তেন দুখ গইয়ে দে নয়, এক সমত রমজানর মাইজ্যে রোজা 27 দিন সেহেরি হাইতে উইট্যে। হযরত ফাতেমা স্বামীর লয় ফরামর্শ গরেদ্দে, 2 দিন বাদে ঈদুর চান দেহা যাইবো। সমস্ত মদিনার ছোড বড় বেয়াক্কুন ঈদুর নমাজ ফইত্তো যাইবো, আঁর বাফে ঈদ ফরাইবো। সমস্ত বেয়াক্কুন নতুন ভাবে বাজার সাজার গরি ফেলাইয়্যে, আঁর হাসান হুসাইনল্লাই দুয়ো পোশাকর ব্যবস্থা গরি ন ফারিবে, জামাইর লয় ফরামর্শ গরেদ্দে। আর আঁরার গুন ইয়া রমজান মাস আইয়্যে ন ফরে তো, শবে বরাতর ফরতি যাই বাজারর মাইজ্যে মাইয়াফুয়া, রমজানর মাইজ্যে মাইয়াফুয়া বেশি না মরতফুয়া বেশি? মাইয়াফুয়া বেশি। কোরবাইন্না আড়ত মরতফুয়া বেশি। বড় বুদ্ধিমান। ইতারা সাপ সাপ পিন হাইবো, তোরা মরতফুয়া অলরে গরুর লাথি হাবাইবো, গুঁড়ো হাবাইবো। চাইছো না, ইতারা ঈদ্দে বাজার ইতারা দখল, মরতফুয়া অলরে কোরবাইন্না বাজার। তে যাক, যেত্তে হযরত ফাতেমা রাদিয়াল্লাহু তাআলা আনহা হঅর, হযরত আলী হয় দে, আইচ্ছা, তুঁই তো দেইখতে লাইগ্গো। আঁই সারাদিন যা হাজকর্ম গরির, ইফতারিয়ে সেহেরি বাদে টিঁয়া তো আর বাঁচাই ন ফারির। হয় দে, আঁই দেখির, এতল্লাই তো তোঁয়ারে হই ন ফারির। আর আঁরার দেশর মাইয়াফুয়াইন বেশিত্তুন বেশি রোজা 15 ফইয্যন্ত ধৈর্য ধরিবো দে। ন বুঝিলে? ইয়ার ফরে হামোহাই বিদেশত্তুন টিঁয়া ন দের ফান লাইলি হত হুজুরর হাছে যাইবো, মাওলানা শহীদুল্লাহ সাবর হাছে হজন আইস্যে চুয়াগই। কেনে হারা টিঁয়া ফাটাইবাল্লাই উগ্গো তাবিজ। ন? দরফাই দরফাই মরি যারগই। এন টেন গত্তে গত্তে নুয়ালি ধান্ন টিঁয়া লইয়ো বাজার গরি ফেলাইবো। আর 10 গেইয়্যে, 20 গেইয়্যে, তোর বাদ, তোর বাদ আইম্মার বাদ ন হাইলে কি অদ্দে? হাট বাজার বেয়াক্কুনি গরি ফেলাইয়্যে, তোর হাছে থাইকতো নয়, ফোন লই লডর লডর গরি বহরত যাইগই। ন যায়? হযরত ফাতেমার লয় ফরামর্শ গরেদ্দে কেন গইজ্জুম। তো হযরত ফাতেমা হয় দে, আঁই বুঝির, ঈদুর দিন সমস্ত বেয়াক্কুনর আনন্দ দেহা যাইবো। আঁর ফোন মুখ কালা গরি তাইলে আঁরার মা বাফে বরদাস্ত গরি তাইজ্জুম না। হযরত আলী রাদিয়াল্লাহু তাআলা আনহু হয় দে, আঁই আগত্তুন লত খেয়াল গরির, আঁই খেয়াল গরির দে, আঁর বাইচ্চা অলরে যে আঁই পোশাক দিন ন ফারির, আঁই ফজরত নমাজ ফইত্তম বাইর অইলি, ফরি আর ঘরত আইস্তম ন। তো তুঁই এনা গরন ন আইবে, আঁই মা হড়ে যাইয়ুম? হয় দে তুঁই যেনে ফারো বুঝ দিবে। বাফত্তুন মাত্তে দয়া বেশি ন? দয়া বেশি। আলী রাদিয়াল্লাহু তাআলা আনহু মুসলমান পোশাকর ব্যবস্থা গরি ন ফারে। যেদিন নাকি মুসলমান ঈদুর চান উইল্যে, ঈদুর দিন সকালবেলা হযরত আলী রাদিয়াল্লাহু তাআলা আনহু ঈদুর নামাজ ফইত্তো, ফজরর নামাজ ফইত্তো গেইয়ে গই, আর ঘরত ন আইয়্যে। হাসান হুসেন দুনোজন ছোড ছোড মাসুম বাইচ্চা, ঈদ হারে হয় ইন ইতারার দিলর মাইজ্যে হনো অবগত নাই। তারা দুনোজনে মুসলমান রাস্তাত বলে খেলাধুলা হার। এন টাইমর মাইজ্যে হঠাৎ দেখেদ্দে সমস্ত মদিনার গলদি গলদি দলে দলে জোয়ান বুড়ো বেয়াক্কুন ছোড বড় নতুন নতুন হঅর গঅত দি দিয়েরে যারগই, গুরো গুরো ফোয়া হদুনে ডাক মারেদ্দে, হাসান হুসেন, আজিয়ে তো ঈদুর দিন, খেলাধুলা হঅনর দিন নয়, তোঁয়ার নানায় মদিনা ঈদ ফরাইবো, তোঁয়ারা ঈদুত যাইবাল্লাই তোঁয়ার বাফে হঅর ব্যবস্থা ন গরে না? এতক্ষণ খেয়াল ন আছিল ইতারাত্তে ঈদ হারে হয়। ইতারা যেত্তে গুতে দি, হাতিক্কি ইতারা দেখেদ্দে অই গরিব তোয়াঙ্গর বেয়াক্কুনি নোয়া নোয়া হঅর গঅত দি দি দলে দলে যারগই। খেলাধুলা বলে মিক্কে মেলা দি। বাড়িত আই মত্তর হযরত ফাতেমার ডাকে আই হাঁদা শুরু গইজ্যে। বেয়াক্কুন যারগই, আঁর নানায় বলে ঈদ ফরাইবো, আঁরা ঈদুত যাইবাল্লাই বাফে হঅর ব্যবস্থা ন গরে। এদ্দুর হঅনর সাথে সাথে হাজার অইলেও মুসলমান মা নয় না, আঁরার গুনি মুসলমান ইদুর দিন রাতিয়াত্তুন ফইজ্জন্ত আল্লার দরবারত ন হাইনতো না? জহাত ফিতারা তুলিয়েরে অইলেও নিজর ফোয়াছারে খুশি গরিবেল্লাই চেষ্টা গরে। হযরত ফাতেমা হাসান হুসেন যেঁত্তে মুসলমান ফোশাক তোয়াইবেল্লাই ঘরত গেইয়্যে, আতিক্কে কলবর মাঝে অইন জ্বলি উইট্যে। সাথে সাথে মুসলমান তারা দুনোজনরে হয় দে, ফুতাইন, তোঁয়ারার ফোশাক হয় দে সিলাই দিয়্যি, আজু ফইজ্জন্ত খলিফে সিলাইয়েরে হয় দে ব্যবস্থা গরিয়েরে আনিত ন ফারে। তোঁয়ারা আরেক্কানা খেলাধুলা হঅ, এডে ভিতর খলিফায় তোঁয়ারার হঅর চোর আনে নি চাই আঁই। হাসান হুসেন দুনোজনরে মুসলমান ঘরত্তুন বাইর গরি দি, এন অক্তর মাঝে হযরত ফাতেমা রাদিয়াল্লাহু তাআলা আনহা উজু হালাম বানাই, এক্কান জায়নামাজ বিছাইয়েরে মুসলমান সইদাত ফরিয়েরে আল্লার দরবারর মাঝে বলে গুজরি গুজরি হাঁদের। এন ভাবে হাঁদের দে। আর হডে আইবো বেচারা অল, আরেক্কানা সামনে আইয়ো। ইন্দিও জাগা আছে তো। আরেক্কানা সামনে আইয়ো। যত মানুষ বেশ অর, এত আল্লার রহমতর দরজা বড় গরি খুলর দে নয় না, আর হাছে আইয়ো। ও, এডে বিছান গরি দিতো দের। ইন খুলি দঅ এডে। কে কে এডে বইয়ো গই, অসুবিধা নাই। এডে বইলে আরো বাতাসত বইত ফারিবে। কে কে এডে বইয়ো। বইস্যি দি যারা লইত্তো চাইতো নয়তো ইলে ইলি গরি বইয়ুক। জাগান এত হষ্ট গরি গরম গইজ্যি, তুঁই আবার ঠান্ডা ডিরে তেলাই গই তারা। তো যাক, হযরত ফাতেমা সইদাত ফরি হদ্দে, আল্লাহ, আঁর স্বামীর হামাই রোজগার ন থাকনর হারনে আজি ইদুর দিন সমস্ত পৃথিবীর মানুষর দিলত আনন্দ খুশি। আঁর স্বামী আঁর বাইচ্চা অলল্লাই দুয়ো ফোশাকর ব্যবস্থা গরি ন ফারে। ইয়া আল্লাহ, ইমার হাছে আইয়েরে আঁর বাইচ্চা অলে ফোশাক তোয়াত আঁর দিলে তো বরদাস্ত ন গরের, সইদাত ফরিয়েরে এন হাঁদা হাঁদের দে। হঠাৎ বলে ডাক দিয়্যি, আল্লাহ, আঁই তো আঁর বাইচ্চা অলর লই মিছা হতা হই ফেলাইলাম। খলিফার হাছে হঅর সিলাইত দিয়্যি বুলি হই, ইয়া আল্লাহ, কিয়ামত ফইজ্জন্ত আঁই ফাতেমাল্লাই এক্কান কলঙ্কিনী অইবো না। অয়তো আঁর বাইচ্চা অলর দিলত্তুন ইদুর মুহাব্বত বাইর গরি দঅ, নইলে তুঁই তোঁয়ার গাবিত্তুন ফোশাকর ব্যবস্থা গরো। হযরত ফাতেমা সইদাত ফরি হাঁদের। কিছুক্ষণ ফরে মুসলমান আবার হাসান হুসেন আইস্যে দে ফোশাক তোয়াইবেল্লাই। দেখের দে মায় সইদাত ফরিয়েরে হাঁদের। মারে হাঁদানি দেখি হাসান হুসেন দুনোজনে মুসলমান মার গলা বেড়াই ধরিয়েরে ইতারাও হাঁদের। মারে হয় দে, আম্মু, আঁরাত্তে ইদুর যন ফইত্তো নয়, আঁর বাফত্তে টিঁয়া নাই দে, হঅর চোর আনিত ন ফারে, তুঁই ন হাঁদিবে। ইন্দি মুসলমান হযরত ফাতেমা হাঁদের, হযরত ফাতেমার গলা ধরিয়েরে হাসান হুসেন হাঁদের। ইদুর ময়দানর মাঝে মুসলমান আমার নবী মেহরাবর মাঝে মিম্বরত বইস্যি দে। সব সময় আঁরার নবী সমস্ত মাঠর মাঝে মুসলমান এন ভাবে চারিমিক্কে চার দে। দেখের দে মদিনার ছোড ফোয়া বিয়াক্কুন দেহা যার। আঁর নবীর নাতি হাসান হুসেনরে যেঁত্তে ন দেখে, আঁরার নবীর চকুর ফানি ডেম্মের ডেম্মের ফরের। ইন্দি মুসলমান হযরত ফাতেমা হাঁদের, ইন্দি হাসান হুসেন হাঁদের। ইদুর ময়দানর মাঝে আঁর নবীর চকুর ফানি ফরের। এই অক্তর মাঝে আল্লার আরশত বলে ভূমিকম্প শুরু অইয়্যে। আল্লাহ তাআলা বলে জিবরাইলরে ডাক দিয়েরে হয় দে, ও জিবরাইল, তামাম পৃথিবীর মাঝে আজি আনন্দ চলের, আঁর আলীত্তি সম্পন্নতা অইলো। হযরত ফাতেমা কিভাবে ধৈর্য ধরি রইয়্যে, হনো কিছুর অভাব নাই আঁর খজিনার মাঝে। ও জিবরাইল, তাড়াতাড়ি যঅ, ইতারার হাঁদানি আঁত্তে আর বরদাস্ত ন অর। আঁর ফাতেমা সইদাত্তুন মাথা তুলিবার আগে আগে হাসান হুসাইনল্লাই জন্নাতি পোশাকর ব্যবস্থা গরি দিয়ো। তারা দুনোজনে মুসলমান মারে বুঝ দি, ঘরত্তুন মুসলমান বাইরত দে আবার খেলাধুলা খেইবেল্লাই। আতিক্কে ঘরর দরজা খুলনর সাথে সাথে দেখের দে ঘরর দরজার মাঝে বাক্স দুয়ো দেহা যার। তাড়াতাড়ি হাসান হুসেন রাদিয়াল্লাহু তাআলা আনহুমা বাক্স লইয়েরে দুঁর দি হয় দে, আম্মা, আর হাঁদন ফইত্তো নয়, যেই খলিফার হাছে আঁর বাফে হঅর চোর সিলাইত দি, হঅর আনিয়েরে দি গেইয়ে গই। হযরত ফাতেমা তো জানে, হনো খলিফার হাছে হঅর চোর সিলাইত ন দে। এদ্দুরুর মাঝে হযরত ফাতেমা বলে বাক্স লইয়েরে আতিক্কে যেঁত্তে বাক্সর মুখ খুইল্যি, বাক্সর ভিতরত্তুন মুসলমান জন্নাতর খুশবু বাইর অর। সাথে সাথে মুসলমান চকুর ফানি রাইত ন ফারে। আবার বলে আল্লাহ তাআলার দরবারর মাঝে মুসলমান সইদা দিয়েরে শুকর আদায় গরের, শত হাজার শুকর তেরা, اے میرے پروردگار، لطف تیرا بے کران و فضل تیرا بے شمار۔ সইদাত্তুন উডি মুসলমান মুসলমান তাড়াতাড়ি হযরত ফাতেমা নিজর সন্তানরে গোসল গরাই, জান্নাতি পোশাক ফিঁদাই দিয়েরে বলে হদ্দে, তাড়াতাড়ি দুনোজনে ঈদগার ময়দানত যঅগই, তোঁয়ারারে ন দেখের দে, তোঁয়ার নানায় হাঁদের ফাল্লার। শেষদি মুসলমান জান্নাতি পোশাক পরি দুনো ভাই বাইর অই একজনর হাত ধরি আরেকজনে যাতে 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 আমার নবী মিম্বরত তাই সাম্মর মিক্কে চাই রই, দেখের দে বউত দূরি তাই হুজুরর নাতি হাসান হোসেনরে দেহা যার। নাতি অলরে দেহনর সাথে সাথে আঁর নবীর চোগর ফানি আর রাখিত ন ফারের। সমস্ত মানুষ অলরে হয় দে, ওই দূর জমাতর মানুষ অল, আঁই তোঁয়ারারে এক্কানা হষ্ট দিয়ুম। হয় দে হুজুর কি? হয় দে আঁই বুঝি দে আঁর নাতি অল ঈদর জমাতত আইস্তো নয় বুলি। আঁর গরিব মাইয়া ফাতেমার সন্তান হাসান হোসেন বিয়াক্কুনর ফিছু দিয়েরে ঈদর ময়দানত আইদ্দে দেহা যার। তোঁয়ারা মাঝখানে উগ্গো রাস্তা গরি দঅ। আঁত্তে মনে হদ্দে আঁর সন্তান দুনোজনরে আঁজা গরি ধরিয়েরে দুয়ো গালে গালে চুম দিবাল্লাই। হাসান হোসেন দুনোজনে মুসলমান আইয়েরে যেঁত্তে নানারে বেড়াই ধইজ্জে, সমস্ত মানর মানুষ অল বিয়াক্কুন আশ্চর্য অই রইয়্যে। আঁরা এত কোটিপতি, আঁরা এত লাখপতি, সমস্ত বাজারত্তুন যত দামি দামি হঅর আছে, সমস্ত হঅর ব্যবহার গইজ্জি কিনি লই। হাসান হোসেন গরিবর ফোয়া, ইতারাত্তে টিঁয়া ন আছিল, ফইসা ন আছিল। এই হঅর হন মার্কেটত ফাইল, এই হঅর হত্তুন কিনিল, ইতারা সমস্ত বিয়াক্কুনি ধারণা গত্তে গত্তে আঁরার নবী মুসলমান আতিক্কা বলে হয় দে, ঈদর জমাতর মানুষ অল, আঁর হাসান হোসেনে যিন গর মাঝে হঅর দিয়্যে, ইন হনো দুনিয়ার মার্কেটর হঅর নয়। ইন হনো দুনিয়ার হনো বাজারর হঅর নয়। আঁর মাইয়া ফাতেমা জীবনত হনোদিন স্বামীর লয় নাশুকুরি ন গরে, স্বামীর দিলত হষ্ট ন দে, স্বামীর সুখে সুখী অইয়্যে, স্বামীর দুঃখে দুঃখী অইয়্যে। আজিয়া ঈদর দিন তার বাইচ্চা অলরে পোশাক দিত ন ফারনর হারনে যেঁত্তে সইদাত ফরিয়েরে, আঁর ফাতেমা সইদাত ফরিয়েরে যেঁত্তে হাঁদি উইট্টে, তার চোগর ফানির বিনিময়ে আল্লাহ তাআলায় আঁর হাসান হোসেন দুনোজনরে জান্নাতি পোশাকর ব্যবস্থা গরি দিয়া, সুবহানাল্লাহ। সমস্ত দুনিয়ার মা বইন অল, স্বামী ইবে হত বড় দৌলত, স্বামীর সুখে যিবে সুখী অইবে, স্বামীর দুঃখে দুঃখী অইবে। এই মহিলা ইবে জান্নাতর মাঝে হযরত ফাতেমা রাদিয়াল্লাহু তাআলা আনহার লয় তাইত ফারিবা। সমস্ত পৃথিবীর মাঝে আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা মুসলমান এমন ভাবে জগতর মহিলা অলর সামনে স্বামী ইবে হত বড় দৌলত, স্বামী ইবে হত বড় গুরুত্বপূর্ণ জিনিস। অনর আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা জগতর মাইয়াফোয়া অলরে শিক্ষা দের, لنا شمس وللآفاق شمس، لنا شمس وللآفاق شمس، وشمس أفضل شمس السماء، فإن الشمس تطلع بعد فجر، وشمسي تطلع بعد العشاء. খবরদার মা বইনল, সকালবেলা মরতফোয়া অল আইল্লা অল আলত যার, জাইল্লা অল জালত যার, হাট্টাইডুত যার, মদইচ্চা অল মদরসাত যার, ইস্কুইল্লা অল ইস্কুলত যার। এত শীতকালে, গরমকালে ঘরত্তুন বাইর অর দে, সারাদিন দুঁরাদুঁরি গরের দে, সই সালামতে ঘরত আইয়নর অনর হনো নিশ্চিত আছে না? জাল বাইতো গেইয়ে দে ডুব মাইজ্জে দে বউত কিয়ে মারা ন যায়? গাড়ি চালাইতো গেইয়ে দে বউত কিয়ে এক্সিডেন্ট ন অয়? ধান দার দে বউত কিয়ে ঠাডাত ন ফরে? গাছ কাইট্টো গেইয়ে দে বউত কিয়ে গাছ ন ফরে? মাথা ঘুরে ফরি ন যায়? সদরি গরের দে হাইতো গিয়েরে সিটে ফরি ন যায়? এ হতাল্লাই যেই মহিলা অলে সবসময় চিন্তা গরন দরহার, তোঁয়ার স্বামী হঅ, তোঁয়ার মুসলমান ফোয়া হঅ, সকালবেলা যে সময় মাঝে ঘরত্তুন বাইর অয়, এই সময় মাঝে যুদি তুঁই নেককার মাইয়াফোয়া অইতে দে অয়, স্বামীরে মুসলমান খানা ফিনা সুন্দর গরি খাবাই, স্বামীরে সালাম গরি, যেদ্দুর ফইজ্জন্ত স্বামী যার এতন ফইজ্জন্ত চাই থাকনর ফরে, ঘরর মাঝে আইয়েরে মুসলমান দুই রাকাত সালাতুল হাজতর নামাজ ফরি, কোরআন তেলাওয়াত গরি, এন্ডইল্লে স্বামীর লাই দোয়া গরন দরহার ন আছিল না? যেই মহিলা স্বামীর সুখে সুখী, স্বামীর দুঃখে দুঃখী, খুব খিয়াল গরিয়ন মা বইনল, বউত মাইয়াফোয়া ন দেহ না, তোঁয়াত্তুন বউত কাবিল মাইয়াফোয়া, বউত সমত দেহা যায় দে ঠিক দুইজ্জে রইদুত, এক কিঁয়েলুর মাঝে ভাঙ্গা বাইর, আর এক কিঁয়েলুত ফোয়া উগ্গো লই, মাইনষর ঘরর দুয়ারে দুয়ারে দে বউত মাইয়াফোয়া ভিক্ষা গরের দে ন আছে? কিরে, তুই তো আঁত্তুন বউত কাবিল মাইয়াফোয়া, বউত সরস মাইয়াফোয়া, তোর এই অবস্থা কা? আঁর স্বামীত্তি 2-3 গন্ডা জবিন আছিল, ইন বেচিয়ারে বিদেশ গেইয়্যে, গত সপ্তার মাইজ্যে বিল্ডিংঅর মাইজ্যে অইন লাগি, অথবা বিল্ডিংঅত্তুন ফরি, গাড়ি এক্সিডেন্ট অই মারা গেইয়্যে, আর এই কূলো নাই, ওই কূলো নাই, মাইনষর দুয়ারে দুয়ারে ভিক্ষা গরন ছাড়া হনো উফায় নাই। যেই মহিলার স্বামী আঁদক, কানক, বিয়েরক, যেড়ে লইবক, হনো মাইয়াফোয়ারে মাইনষর দুয়ারত যাইয়ারে ভিক্ষা গইত্তো কিছু হুঁজিবেল্লাই সহজ দে না? তোঁয়ারা মাইয়াফোয়া অলে জামাইর উঅর এত ধরনর অত্যাচার অন্যায় কিল্লাই গরো? খবরদার, খবরদার, খুব খেয়াল গরিয়ো। আরেক্কান জাহান্নামত যঅনর ফরে আঁরার নবী দেখেদ্দে কিছু ফুরুষ আর মহিলা জাহান্নামর শিয়লর হরা লাগাই, জাহান্নামর ফোশাক ফিঁদাই, লাইত্তে লাইত্তে জাহান্নামত লই যার। আঁরার নবী ফুছার লর, ও জাহান্নামর দারোগায় তিত্তিন বেইজ্জত গরি, হন মহিলা, হন ফুরুষ উনরে জাহান্নামর ফোশাক ফিঁদাই শিয়লর হরা লাগাই জাহান্নামত লই যাদ্দে? হঅদে, ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, অনর উম্মতর ওই মাইয়াফোয়া মরতফোয়া, অনর উম্মতর মাইজ্যে এন এক্কান যুগ আইবো, যেই যুগর মাইজ্যে মহিলা অলে মরতফোয়ার বেশ ধরিবো, মরতফোয়া অলে মাইয়াফোয়ার বেশ ধরিবো, এন্ডইল্যা মাইয়াফোয়া মরতফোয়া অলরে কিয়ামতর দিন বেইজ্জত গরিয়ারে এইভাবে জাহান্নামত নেয়া যাইবো, নাউজুবিল্লাহ। যুগ ইবা আইস্যে নে ন আইয়্যে? মুসলমানর মাইয়াফোয়া এহন মরতফোয়ার ঢোল ন চলে? মরতফোয়ায় মাইয়াফোয়ার ঢোল ন চলে? তুই আঁর অনর মাইয়াফোয়া না, না অইন্য বাইর মাইয়াফোয়া? কেনে? চিন্তাধারা গরি চঅন নি হনোদিন? লজ্জা শরম নাই রে বেডা। এতিক্কিন সভা সম্মেলন, এত আলেম উলামা, এত ধরনর তবলিগি জমাত আই, এত মেহনত গরি এতিক্কিন কিছু গরেদ্দে। আইজো কেনে মুসলমানর ঘররে ইহুদি খ্রিস্টানর কালচার দি সাজাইয়্যুস? মুহাম্মদী হনো তরিকা গরন নাই। আঁর ওয়াজ, তোঁয়ার ওয়াজর দ্বারায়, ওয়াজর চউর ফানি ফেলানর দ্বারায় কি লাভ অইবো চিন্তা গরো। বর্তমান সমাজত এন এক্কান অবস্থা আইস্যে দে, মুসলমানর ফোয়া অলে মাইয়াফোয়ার বেশ ধইজ্যে, মাইয়াফোয়া অলে মরতফোয়ার বেশ ধইজ্যে। ন ধরে? মাইয়াফোয়া অলে ইয়া চুলুরি বাইট্টা গরি ন ফেলার? মরতফোয়া লাম্বা গরের, মাইয়াফোয়া অলে বাইট্টা গরের। মাইয়াফোয়া অলে হাফ শার্ট গর ন দে? হাফ শার্ট ইবা মরতফোয়ার ফোশাক না মাইয়াফোয়ার? তে তোঁয়ার মাইয়াফোয়ার গত কা, ইবা মরতফোয়ার ফোশাক? আর মাইয়াফোয়া অলে জিন্সর ফ্যান্ট ফিঁদের, ইবা মরতফোয়ার না মাইয়াফোয়ার? মরতফোয়ার। কেন যার গই যুগ আই গিয়ে দেইক্কো নি, এক এক বছর এক এক ডইল্যা। ফইল্যা ফইল্যা ফ্যান্ট যুন বাইর অইয়্যে, দুই চাইর জনত্তে চাবি চিবি টানি টুনি গলন ফইত্তো। ন বুঝিলে? মাঝখানে হইদ্দি দেক্কিদ্দি, মনে হয় চাইরমিক্কা যাই আছার টাছার হার ফাল্লার, দুই এক বছর বাদে আবার ফরিবর্তন গরিয়ারে এক্কেনা গরি ডোঁলা গরি আবার ঠেঙদি এদ্দুর ফাড়ি দে। এদ্দুর ফাড়াওয়ালা ঠেঙদি ন যা। ওমা, ইয়া হদুন বাইর অইয়্যে দে, মাইয়াফোয়ান আঁডে কেনে, লজ্জা কেনে নাই, শরম কেনে নাই, আশ্চর্য গরি। এনে রোডদি আঁডেদ্দে, আতির হানর ডইল্যা লডর, লডর, লডর গরের, উনুর নাম বলে ফেলাজু। এন্ডইল্যা হদুন ন ফিঁদের ইয়া? ছি, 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 ছি। হার হামাই, হন ডইল্যা হামাই তোঁয়ার? রিক্সা চলাই, মাইনষর হাজ গরি, কুলিগিরি গরি, নিজর ফোশাক দি টিঁয়া দিয়েরে ফোয়া ছঅরে জাহান্নামত ঢুকাই দে। কিয়ামতর দিন ইনর জবাবদেহি গরন ন ফরিবো না? চঅ গই, ঈদর দিন মাইয়াফোয়া দুই চাইর জন আরে বাইর অই দে। একবারে চোগুত চশমা টশমা লাগাই। যত চশমা দে টাইট প্যান্ট হঅর ভিতর মা বাফত্তে খুশি উলার। তুন বউত ঘরত যাইয়েরে শরম ফাই। টাইট প্যান্ট হঅর চুর গলাই, উন একবারে ঘর এক্কানত যাই ফইল্যা কেন গরে হই চাইয়ো না, মাঝে মাঝে দিদ্দে বেড়াইতো আইলে। ফইল্যা ঘরত ঢুকি সালাম গরিবো দে আগে টিঁয়া দিলি। এহন বর্তমানে নয় না? সালামি টিঁয়া আগে দিলি, তই সালাম গরিবো। এক্কান গেল। দ্বিতীয় গলই মত্তর, অঁলাত এক ফাক দিবো, ফত্তি রুমি রুমি চাইবো, এডে কি তুয়াই হইত্তারো নি? হনো ফালদি, হনো sofa site, chair, মোরা টোরা আছে না চাদ্দে। দেখেদ্দে মোরাও নাই, চেয়ারও নাই, সোফা সাইটও নাই। কিছু যেত্তে ন দেখের, ইতারারে হয় দে তাড়াতাড়ি, হয় দে আঁরাত্তে ফেডর ভুক টুক নাই, আঁরা যাইয়ুম গই, ফেডর ভুক নাই দি নে মোরা নাই দি? মোরা নাই দি, ফেডর ভুক নাই দি নে অনর চেয়ার নাই দি? ইতিরে যুদি হনো গার্জিয়ানে, হনো মেহমানে খামোখাই লুইত গরি বোয়াইতো চা, তিয়াত্তুন চিত গরি ফেলাই দেন বাদে হনো উফায় আছে না? এই ডরে হয় দে ভুক নাই, নিয়ালিয়েরে যার গই। আর বেগর ভুতর কেন দামি জিনিস হইত্তারো নি, এক্কান আনা, উগ্গো ফেয়ার লাভলি, উগ্গো ফালিশ। ফত্তি জাগায় জাগায় যুদি হনো কিয়ায় চিবি ধরি সেমাই টেমাই হাবায়, আবার মুখে এন্দুই আবার লাগায়। ইয়ান রাইক্কে দে শুধু, ইন হনো সেমাই লই হাজার নি চাদ্দে। আবার লাগায়, আর আরেক ঘরত দি আবার লাগায়। এন গইত্তে গইত্তে মুসলমানর মাইয়াফোয়া অলর লেবাস পোশাক অইতে ব্যবহার ফইজ্জন্ত গেইয়ে, ব্যবহার কিচ্ছু নাই। আঁরা এন এক্কান সময় গেইয়ি, স্বাভাবিক মানুষ আইজো ফইজ্জন্ত আঁরা আঁরার বড় বইনরে বব্বু ডাকি দি না? বব্বু। আঁরার নিজর ফোয়াছা আইয়ের, এহন বব্বু টব্বু নাই। আফাত গেইয়ে। ন? আফাত গেইয়ে। ওমা, এই যুগরগুনে এহন আফাও ন ডাকের। ইতারা শিয়ানা তো, যত শিক্ষা উমিক্কা যার, তত শিয়ানায় বাড়ের। উইন চাইবার লাই দুই চাইরজন বইস্যি, হয়দে ইচ্ছে আগরগুনি অশিক্ষাত আছিল দে বব্বু ডাইক্কে এরি। আরে ইয়ার, আঁরার আগরগুনি যিন ডাইক্কি আফা ইবে তো শুদ্ধ ভাষা অইলো, কিন্তু শুদ্ধভাবে ডাকিলো, এহন ডাহনর দ্বারায় তো দেখিদ্দি, যুদি বর্তমানে আঁরা যুদি বড় বইনরে আফা ডাকি, নিচুর ঠুঁডর ওঁঠ ফালি কিন্তু উরুর দাঁতর লগে বাজি যাইবো। ডাকি চঅ না, আফা। আফা হইলে ঠোঁট ফালিশিন উরি বাজি ন যার? বাজি যার। এহন হয়দে ইন টিন বাদ দিয়েরে এহন হাম আরেক্কান বাইরর কি? তই লেদা লেদা গুরা গুরা ফোয়ালরে ছোডত্তুন ফইজ্জন্ত শিক্ষা দেদ্দে, বব্বু ন ডাকিস, আফাও ন ডাকিস, ওঁঠ ফালিশও ঠিক থাকে ফান, গাল্লান কুরইয়েরে এহন ডাকে দে আফু। এহন ডাকে দে আফু। ছি, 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 লজ্জা শরম হডে গেল গই? আঁসক দে ন মুসলমান অল, কিয়ামতর দিন ইনর বিচার অইবো, হবর আছে। এত সভা গরর, এত সম্মেলন গরর। বর্তমান সমাজত কিছু মরদফোয়া অলে মাইয়াফোয়ার বেশ ধইজ্জে আবার। মাইয়াফোয়ার বেশ ন ধরে, চুল হতিন লাম্বা রাখের, ন? তারফরে লুঙ্গি এক্কান ফিঁদে দে মাইয়াফোয়ার শাড়ির ডইল্যা, বিদেশত্তুন আইয়েরে ফইসার গরমে থাইত ন ফারের, দাতিকে লুঙ্গি ফিঁদন ফইল্যে, লুঙ্গি কিনে দে মাইয়াফোয়ার শাড়ির ডইল্যা। হ্যাঁ, ইতারা নতুন নতুন লুঙ্গি ফিঁদিলে দেশইত্তে ফারিলে কিছু এক্কান লাভ অয়। ফজরত যুদি মানুষ ঘুমত্তুন উডিয়েরে এই ডুবইয়া লাইতে মাইয়াফোয়ার শাড়ির ডইল্যা লুঙ্গি ফিঁদিয়েরে ঘরর দুয়ারত্তুন দোয়ান ফইজ্জন্ত যাইতারে, তইলে আল্লায় দিলে রোডর মাঝে যা গোঁত থাইবো, কুত্তর গুতা থাইবো, বেগ্গিন ফরিষ্কার গরি ফেলাইতারে। ইন্দে এক্কান সোয়াব পাবি। গেল। দ্বিতীয় নম্বর, এহনর যুগর মাইয়াফোয়া অলে হাঁছা তন ন দে। চাইয়ো না? কিয়া? মরদফোয়া দেদ্দে। মরদফোয়া হদুনে হাঁছা তন ন দে? এক্কান নয়, তিন্নেন। এক্কান লেবারর, এক্কান স্টিলর, আর এক্কান ওয়ার গেল ফুতো এক্কান মাদি দে। চঅগই, গম মাইনষর ফোয়া, আইএ বিএ ফাস গইজ্জে, মেট্রিক ফাস ফোয়া। ইতে তিন্নেন হাঁছা তন দি, ওই ফেন উগ্গো ফিঁদি, গঞ্জি উগ্গো গত দি, মোবাইল লইয়েরে রোডদি আঁডি যাদ্দে। কি হুজুর মানের, না মোতন সাব মানের, না মেম্বর মানের, না চেয়ারম্যান মানের, না হন মানের, এন ভাবে আঁডি যাদ্দে। আতিক্কে যুদি দেশর হনো বুড়ো টুড়ো দেখে, ইতার মিক্কে চা হইবো দে কিরে, ইতারও ফোয়া ইবে ফল হঁত্তে গেল? ফল হইবো দে কিল্লা হইত্তাম ন নি? ইতারে দেখতে লাগদে, 2-4-5 দিনর উয়স ফোয়াল্লার, মোবাইল গত্তে গত্তে ফেন ইবে মিক্কে ফরি যাদ্দে, ইতে হই ন ফারের। লডর, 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 লডর চলের। আর হদুন, ইন বলে আধুনিক যুগ। বিয়াত গেইয়ি, মেজবানত গেইয়ি, এডে আলেম ওলামা অইতে বেক্কুন বইস্যি। ফোয়া হত্তারে দেখতে লাইদে, ওয়ার্কশপত্তুন হাম গরি আইস্যি ফান। ঠারি টুরি চাইলে না, ইবা ওয়ার্কশপর ফোয়া নয়। আঁডু দিয়েরে ফাডা ফেন হত্তা বাইরে গেইয়্যে এহনে। এত উগ্গো ফুঁরি উডিলে ফেন ইবা মা বাফত্তুন ন লইতো, ইয়া নোয়া নোয়া ফেন ফিঁদি আঁডু দিয়ে ফাডি দন, ইবা বলে বাহতি। ছি, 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 ছি। ও মুসলমান সমাজর মাইয়াফোয়া মরদফোয়া, লেবাসর দ্বারায় তকওয়া আছে, লেবাসর দ্বারায় মানুষর কলবর মাঝে মুসলমান আল্লাহর রহমত নাজেল অয়। ভারতর মুসলমান নিজামুদ্দিন আউলিয়া রহমতুল্লাহ আলাইহি হনো বড় আলেম আছিল দে নয়। ইবা এত বড় বুজুর্গ কেন অইল হইতারনি, এত বড় কুতুব কেন হইতারনি? নিজামুদ্দিন আউলিয়া, ও মুসলমান, ফোয়া হাল অইতে লইয়ারে মৃত্যু ফইজ্জন্ত জীবনত বলে আমার নবীর সুন্নতর বারা হনোদিন কদম ন দে, আঁর নবীর সুন্নতর বারা হনোদিন হানা ফিনা ন হায়, আমার নবীর সুন্নতর বারা হনোদিন ঘুম ন যায়। সমস্ত জীবনর মাঝে আমার নবীর সুন্নত তোয়াই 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 আমল গত্তে গত্তে নিজামুদ্দিন আউলিয়ার জীবনীর মাঝে লেখেদ্দে, যেদিন বলে নিজামুদ্দিন আউলিয়া ভারতর জমিনর মাঝে এন্তেকাল অইয়্যে, নিজামুদ্দিনর জানাজা দেখি 20,000 হিন্দু বলে মুসলমান অই গেইয়্যে, সুবহানাল্লাহ। নিজামুদ্দিন আউলিয়ার জানাজা দেখি 20,000 হিন্দু মুসলমান অইয়্যে দে। বলে, হুজুর কেনে? যেত্তে মুসলমান নিজামুদ্দিন আউলিয়ার শোক সংবাদ চলের, এন অক্তর মাঝে তার যেদুগ্গুন আশেক অল আছে, তার যেদুগ্গুন মুরিদার অল আছে, ইতারা বলে ভারতর জমিনর মাঝে মুসলমান গুজুরি গুজুরি বলে হাঁদের, ای تماشاگه عالم روی تو، ای تماشاگه تماشا گہِ عالم روی تو، تو کجا بہرِ تماشا می‌روی۔ এন ভাবে মুসলমান দুরদুরি গরের, নেজামুদ্দিন আউলিয়ার লাশ বলে হনো কেয়াই হনোদিন হাঁদত লই ন ফারে। মানুষ মুসলমান হালদি যেন নৌকো চলে, মানুষর মাথায় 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 নেজামুদ্দিন আউলিয়ার লাশ বলে জনর কবর ফইজ্জন্ত যাইয়েরে ফুঁইচ্ছি। নেজামুদ্দিন আউলিয়ারে কবরত দফন গরি, এন সুন্দরভাবে সমস্ত বেয়াক্কুনি নেজামুদ্দিন আউলিয়ার কবর টবর তৈয়ার গরি, টেঁরা টুঁরো দি, সমস্ত বেয়াক্কুনি বলে হয় দে উজুর হডে। উজুর মানি এই অক্তর মাইজ্জে নেজামুদ্দিন আউলিয়ার উগ্গা উস্তাদ বাঁচি আছিল। রাইত বেশ অই যার, আরো বক্তা দুইজন আছে, আলহামদুলিল্লাহ, উজুর তশরিফ আইন্নুন। বেয়াক্কুন বইস্যু দে, একজন ন উডিবে, সুন্দরভাবে বই দেবে। আল্লাহ তাআলা মাহফিল কবুল গরক, আমিন। وآخر دعوانا أن الحمد لله رب العالمين. وصلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين.